여러분 안녕하세요. 보리쌤입니다. 오늘은 제가 일을 하면서 느낀 말 전달할 때 사람들의 상황에 대해서 관찰을 좀 한 것을 여러분들에게 알려드리도록 하겠습니다. 이제 사람이 일을 한다든지 그냥 사람이 생활하는 그런 환경 속에서 무슨 일이 생길지 모르고 여러 가지 일이 발생을 하게 됩니다. 그때 예를 들어서 제가 이제 경험한 바로는 어떤 점이 마음에 안 들어서 직원에 대해서 마음에 안 든다든지, 아니면 제가 이제 일하는 곳에서는 이제 입주민들이 계시니까 그런 사소한 생활 문제, 이런 서로 간에, 이웃들 간에 이런 문제들이 소소하게 좀 있습니다. 이제 그런 문제에 관해서 본인들이 직접 해결하는 사람이 있는가 하면 본인들이 직접 해결을 하지 않고 이제 직원들을 통해서, 제3자를 통해서 이제 해결하시는 그런 분들이 간혹 계신데요. 이런 분들이 나쁘다는 소리가 아닙니다. 나쁘다는 소리가 아니라 해결하는 과정에서 일어나는 조금 저희 입장에서는 좀 난감했던 일이 몇 번 있었어요. 예를 들어서 제가 설명을 드리면은 생활 그런 소음 문제라든지 이제 이런 문제는 여러 방면으로 많은 분들이 언론이나 이런 걸 기사를 통해서 많이 접하시는 문제이기도 한데 좀 예민한 문제이기도 합니다. 이제 이런 문제는 저희가 입장에 얘기를 전달해 듣고 이제 그 해당하는 곳에 연락을 드리고 이제 이렇게 하는 게 기본적인 일상 방식인데, 이제 이런 방식에서 참 난감한 게, 이제 저희가 전달을 하거나 가서 얘기를 하게 되면 이제 이분들 같은 경우는 누가 그런 말을 했습니까? 라고 그렇게 말을 하시는 분들이 있고, 이제 그런 분들이 오히려 화를 내시고 그러면 이런 데를 살지 말아야지 이렇게 말을 하시면은 이게 이런 말을 그대로 당사자한테 또 전달을 저희는 못 해주죠. 이런 중간에 애매한 입장이 있습니다. 그런 직원들의 입장. 근데 이제 당연히 제가 생각하기에는 그분들이 민원을 우리는 들어줄 의무는 있어요. 불편하니까, 생활하시 불편하시니까 그런 의무도 있고, 그거를 저희 입장에서는 해결을 해줬으면 좋겠고, 저도 그래요. 좀 답답하고 이런 문제를 빨리빨리 해결해 버리고 좀 서로 원만하게 풀었으면 좋겠는데, 항상 이게 간혹 가다가 문제가 조금 생기는 게, 이제 이분들의 말 틀리고 이분들의 말 틀리다 보니까 중간 입장에서는 이분에게 그대로 이렇게 설명해 드릴 수가 없고, 이분이 했던 말을 상대편 분에게 그대로 또 말을 못 해주는 경우가 있습니다. 그럼 이제 당사자들도 답답하니까 이제 저희한테 계속 말씀을 하시고, 이제 저희도 어떻게 해결해 줄 수 있는 방법이 없으니까 이제 다른 이제 관리실이나 이런 쪽을 통해서 말씀을 해라 이렇게 말을 하고, 그러면 또 그게 100% 해결이 된다라고 말은 못하죠. 이제 서로 약간 입장 차이고, 이게 진짜 전문가를 초빙을 해가지고 기술적인 그런 거를 다 동원해 가지고 확실하게 알아내서 정확하게 여기가 문제입니다 라고 하는 것도 좀 그게 한계점이 있는 거죠. 그죠? 그런 사람이 갑자기 나타나 가지고 제가 전문가는 저니까 저한테 맡기세요 이럴 수 있는 사람이 없는 겁니다, 현실적으로. 그러니까 이게 되게 애매하고 진짜 민감한 부분인데, 이제 이런 부분에 대해서 이제 해결해 주려고 저희는 나름대로 대처를 하지만 이제 100% 만족스러운 답변은 못 받습니다. 그러니까 서로 이제 기분이 나빠지는 경우가 생기고, 이제 그런 감정들을 해소를 하지 못하니까 저희한테 와서 하소연을 많이 하십니다. 그러면 이제 많이 듣게 되죠. 그런 일을 듣게 되고, 또 경청할 수밖에 없는 입장이고, 그리고 그런 그 집에서는 뭐라 하던가요? 이렇게 말을 전달을 해주는 입장이 되다 보니까 또 조심스럽습니다. 이게 잘못하면 싸움이 날 수도 있는 문제고 서로 감정이 상할 수도 있는 문제이기 때문에 그냥 좀 들어줄 수밖에 없는 그런 상황,
조금 답답한 상황. 그래서 이제 이런 거를 두 분이서 잘 해결을 하시라고 해도 솔직히 막상 그렇습니다. 뭐 저도 집에 살면서 소음이 뭐 간혹 그런 일이 생기는 경우가 있어요. 있으면은 정말 말을 하고 싶은데 그냥 좀 참는 경우도 많고, 또 일부러 뭐 이렇게 경비실에 막 얘기할 수가 없는 상황이 있습니다. 뭐 이렇게 새벽이고 뭐 이럴 때 좀 그렇잖아요. 그러면 이제 그렇게 하지는 못하고, 또 그러면 좀 답답한 건 솔직히 우린데 하소연할 데가 없지 않습니까? 이제 이런 거를 참 입장이 난감해지는 경우가 몇 번 있더라고요. 이런 문제를 이제 그분들도 답답하니까 말을 할 데도 없고, 그러니까 우리한테 말씀하시고, 그렇다고 우리가 100% 만족을 이거를 해결을 못 해드리니까 저희도 좀 뭐 속상한 면이 많습니다. 그래 되면 이제 역으로 이제 저희한테 화풀이를 좀 하시는 분들도 계시고, 감정적으로 이제 해소가 안 되니까 그럼 이제 좀 이렇게 들어줄 수밖에 없다. 물론 정말 100% 해결을 해드리고 싶지만은 그런 점에 대해서는 좀, 그런 민원은 좀 해결하기가 안타깝다. 그런 부분이 있고, 이게 말을 전달하는 사람이 제일 중요한 것 같아요. 이게 이런 문제가 있는데 상대방이 좀 기분 안 나쁘게 하면서 좀 이해를 시키면서 설득력 있게 얘기하는 게, 그게 참 요령인 것 같은데, 이게 좀 뭐 우리가 뭐 그렇게 언어의 연금술사도 아니기 때문에 막 말을 막 조리 있게 막 그렇게 100% 잘하지 못하죠. 저도 사람인지라 말하는 과정에서 이게 좀 너무 이렇게 상대방들을 다 생각하면서 말을 해주다 보면 배려를 한답시고, 이분들은 그래도 입장이 이러니까 이렇게 말을 한다고 해도 받아들인 사람이 기분 나쁘면 기분 나쁜 거예요. 이게 답이 없는 문제인 겁니다. 이게 답이 없어요, 진짜. 뭐 나는 되게 좋게 얘기했는데 상대방이, 그래서 우리가 뭐가 그래 기분이 나쁘다면 뭐가 그렇게 그쪽에서 불만인 건데요 라고 얘기하면 할 말이 없는 거죠. 그러면 이제 진짜 뭐 이렇게 두 분이서 알아서 해결하시라고 직접적으로 대면을 하라고 말을 하고 싶지만, 또 직접적인 대면은 피하게 됩니다. 원래 사람들이 그렇죠. 이게 좋은 소리도 아니고 별로 안 좋은 그런 상황의 문제를 사람의 얼굴을 보고 또 얘기하려면 솔직히 좀 그런 게 있어요. 뭐 제가 그런 상황이라도 좀 그럴 것 같아요. 그러니까 이거를 어떻게 좀 상대방의 기분을 안 나쁘게 하면서 뭔가 이렇게 좀 자연스럽게 현명하게 대처할 수 있는 방법이 없는가, 아주 몇 년 동안 이렇게 연구를 하고 뭐 생각을 해봤지만 결론은 뭐 완벽한 해답은 없더라고요. 이게 진짜 뭐 전문가를 초빙해서 24시간 항시 대기시켜 놓고 그런 문제가 발생하면 올라가서 확인을 해보세요, 이렇게 해갖고 그 사람이 뭐 측정을 하고 이렇게 될 수 있는 게 아닌 이상은 이게 뭐 진짜 뾰족한 수가 없는 겁니다, 이게. 그리고 뭐 이게 진짜 거기서 나는 문제인지 아니면 다른 데서 문제가 생긴 건지도 모르는 문제고, 그러니까 여러 가지로 좀 힘든 점이 있지만은 제가 느끼는 바로는 100% 해결을 해줄 수 없는 민감한 상황이지만 그래도 어느 정도 우리의 역할을 좀 중간에서 잘 중재를 해줘야겠다. 뭐 얘기를 들었을 때 물론 이분들의 입장도 생각을 해야 되고 저분들의 입장도 생각해야 되니까 잘 의견을 조율을 좀 해서 말을 전달할 때 오해가 없게끔 그냥 해주는 게 맞는 것 같고, 또 여기서 뭐 해결이 안 되는 부분은 따로 뭐 이제 뭐 관리실이나 이런 쪽을 통해서 말씀을 하셔서 이렇게 뭐 다른 방법으로 해결을 좀 하실 수 있게끔 이렇게 좀 설득을 시키는 것도 그 저희 역할인 것 같습니다. 뭐 무조건 우리가 해당하는 일이 아니고 우리한테 말해봤자 소용이 없는 일이다 이런 거를 알지만은 그런 거를 이제 잘 오해가 없게끔 말 전달을 잘하고 현명하게 그 지혜롭게 대처를 해주고 중간에서 중재자 역할을 잘 해주는 것이 뭐 직원들의 역할이 아닌가. 우리 잘못으로 인해 그래 생긴 건 아니지만 그렇게 들어주고 하는 것도 뭐 하나의 그분들도
말씀을 이제 이렇게 하시면서 해소되는 경우가 있습니다. 그냥 아유 그냥 내가 그래 좀 오늘 좀 기분이 좀 안 좋고 또 오늘따라 좀 그래서 그랬습니다 라고 이제 이렇게 돼서 그냥 넘어가시는 분들도 많단 말이에요. 그러니까 이런 문제는 뭐 우리도 솔직히 한 번씩 안 좋은 얘기 들으면 기분이 나쁠 때도 있지만은 그런 거를 뭐 어쩌겠습니까. 그게 뭐 특별히 해결 방법은 없다 할지라도 좀 그 상황에 맞게 현명하게 좀 대처를 잘 하자 이런 생각이 들었습니다. 그러니까 말을 전달함에 있어서 무조건 정답은 없어요. 이게 그렇죠. 대화하는 과정에서 뭐 이 사람들에게 100% 만족시킬 수 있는 그런 모범 답은 없습니다. 하지만은 그 대처 상황을 좀 유도리 있게 잘 풀어가지고 현명하게 좀 그때 상황에 맞춰서 해결을 하자. 그렇게 했으면 좋겠습니다. 예, 다음 시간에 뵙겠습니다. 보리쌤이었습니다.